ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ދަރިވަރުންގެ ޔޫނިއަން، އެމްއެންޔޫއެސްޔޫއަކީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ދަރިވަރުންގެ މައްޗަށް އެކުލެވޭ މަދަނީ ޖަމިއްޔާއެއް. 2012 ވަނަ އަހަރު އުފެދިގެންދިޔަ މި ޖަމިއްޔާއަކީ ދިވެހިރާއްޖޭގެ އެންމެ މެމްބަރުން ގިނަ މަދަނީ ޖަމިއްޔާ. މާލޭ ކެމްޕަހުގެ 10 ގޮތްޕާ އަތޮޅުތެރޭގެ ހަތަރު ގޮތްޕެއް އެކުލެވިގެން، ޖުމްލަ 14 ގޮތްޕަކުން އެހެން އަހަރުތަކެކޭ އެއްގޮތަށް މިއަހަރުވެސް ވަނީ ތަފާތު ގިނަ ޢިލްމީ، އިޖްތިމާޢީ އަދި ކުޅިވަރު ހަރަކާތްތަކެއް ހިންގާފަ. މިގޮތުން ޔޫނިއަންގެ 60އަށް ވުރެ ގިނަ ހަރަކާތްތަކާ، ގޮފިތަކުގެ ޖުމްލަ 120އަށް ވުރެ ގިނަ ހަރަކާތްތަކާއެކު، 2022 ވަނަ އަހަރުގެ ތެރޭގަ މުޅި ޔޫނިއަންއިން ޖުމްލަ 180އަށް ވުރެ ގިނަ ހަރަކާތްތައް ވަނީ ކުރިއަށް ގެންދެވިފަ. 10 ވަނަ ދައުރުގެ ހިންގާ ކޮމިޓީ އިފްތިތާޙް ކުރެވިފަ ވަނީ 2021 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 3ގަ. އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް މުޅި ދަރިވަރުންގެ ޔޫނިއަން ހިންގުމާ، ޔޫނިއަންގެ އެކިއެކި ހަރަކާތްތައް ރާވާ، އިންތިޒާމް ކުރުމުގަ މަސައްކަތް ކޮށްދެއްވާފަ ވަނީ މި ކޮމިޓީގެ އަށް މެމްބަރުން. ދަރިވަރުންގެ ޔޫނިއަންގަ ޖުމްލަ 14 ގޮތްޕެއް ހިމެނޭ. އޭގެ ތެރެއިން މާލޭ ކެމްޕަހުގަ ހަރަކާތްތެރިވަމުން އަންނަނީ 10 ގޮތްޕަކުން. ބާކީ ހަތަރު ގޮތްޕަކީ އަތޮޅުތެރޭގެ ކެމްޕަސްތަކުގަ ހަރަކާތްތެރިވާ ގޮފިތައް. ޔޫނިއަންގެ ގޮފިތަކަކީ މި ޔޫނިއަންގެ އެކި ހަރަކާތްތައް ލާމަރުކަޒު ކުރުމުގަ ވަރަށް ބޮޑު ދައުރެއް އަދާކުރަމުން އަންނަ ބައެއް. 10 ވަނަ ދައުރުގެ ގޮފިތައް އިފްތިތާޙް ކުރެވުނީ 2022 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 19ގަ. މި ގޮފިތަކުގެ ދައުރު ހަމަވާނީ 2023 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހު. ޔޫނިއަންގެ ގޮފިތަކަކީ މި ޔޫނިއަންގެ ތަނބުތަކެއްގެ ގޮތުގަ މި ޔޫނިއަން ނެގެހެއްޓުމުގަ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އަންނަ ފަރާތްތަކެއްކަން ފާހަގަކޮށްލަން. މި ފުރުސަތުގަ މި ދައުރުގަ ޔޫނިއަންގެ ގޮފިތަކުގަ މަސައްކަތް ކޮށްދެއްވި އެންމެހާ ދަރިވަރުންނަށް ޔޫނިއަންގެ ހިންގާ ކޮމިޓީގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ދަރިވަރުންގެ ޔޫނިއަންއިން އިސްވާރުން ތަމްރީން ކުރުމުގެ މަސައްކަތް 2018 ވަނަ އަހަރު ފެށިފަހުން، ކޮންމެ އަހަރަކުވެސް އެތައް އިސްވާރުންނެއް ތަމްރީން ކުރުމުގެ މަސައްކަތް އަންނަނީ ކުރަމުން. މިގޮތުން 2022 ވަނަ އަހަރުގެ ތެރޭގަ ލީޑަރސް ނައިޓްގެ ގޮތުގަ ހަތަރު ހަރަކާތެއް ވަނީ ކުރިއަށް ގެންދެވިފަ. މި ހަރަކާތްތަކުގެ ތެރޭގަ ޖުމްލަ 250އަށް ވުރެ ގިނަ ދަރިވަރުން ވަނީ ޔޫނިއަންގެ ލީޑަރސް ގްރޫޕާ ގުޅިފަ. ލީޑަރސް ނައިޓަކީ ޔޫނިއަންއިން ހިންގަމުން ގެންދާ ހަރަކާތްތައް އާ އިސްވާރުންނަށް ކިޔާދިނުމަށާ، ޔޫނިއަންގެ މެމްބަރުންނާއެކު އާ އިސްވާރުން ތަފާތު މާހައުލެއްގަ ވަގުތު ހޭދަކުރުމުގެ މަގްސަދުގަ ބާއްވަމުން ގެންދާ ހަރަކާތެއް. ޔޫނިއަންއިން ރާވާ އިންތިޒާމްކުރާ ހަރަކާތްތަކުގަ އިސް ދައުރެއް އަދާކުރުމުގެ ފުރުސަތު ލީޑަރސް ގްރޫޕްގެ މެމްބަރުންނަށް ފަހިކޮށްދެވިގެންދާކަން ފާހަގަކޮށްލެވޭ. 2022 ވަނަ އަހަރުގެ ތެރޭގަ ދަރިވަރުންގެ ޔޫނިއަންއާ ޔޫނިއަންގެ ގޮފިތަކުގެ ވަނީ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފަ. މިގޮތުން ފާހަގަކޮށްލެވޭ ބައެއް ޢިލްމީ ހަރަކާތްތަކުގެ ތެރޭގަ އެމްއެންޔޫއެސްޔޫ ބަހުސް މުބާރާތް، އެމްއެންޔޫއެސްޔޫ ސިޔާމް މަދަހަ މުބާރާތް، އެމްއެންޔޫއެސްޔޫ އެސްއެސްއެލް ގުރުއާން މުބާރާތް، އެސްޓާ އަދި ހީލާސް ގުޅިގެން ކުރިއަށް ގެންދިޔަ ޔުރެކާ އެކްސްޕޯ، ސިއްހަތު ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން މެޑިކޯސް، ހީލާސް އަދި ނިއަރެސް ގުޅިގެން ކުރިއަށް ގެންދިޔަ ހެލްތް އެކަޑަމިކް ކުއިޒް ފާހަގަކޮށްލެވޭ. ހަމަ އެހެންމެ މެޑިކޯސްއިން ބެޓަލް އޮފް ޗޭމްޕްސްގެ ނަމުގަ ބޭއްވި ޢިލްމީ ކުއިޒާ، ފެކަލްޓީ އޮފް އާޓްސް، ޕޮލިޓިކަލް ސައިންސްގެ ދަރިވަރުން ގުޅިގެން ޑިމޮކްރަސީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޭއްވި ޑިމޮކްރަސީ ފެސްޓިވަލް ބޭއްވުމާ، މޮޑެލް ސާކް ސަމިޓަށް ޔޫނިއަންއިން އެހީތެރިވެދީފާވާކަން ފާހަގަކޮށްލެވޭ. އަދި ކޮންމެ ކުއްޖަކަށް ވާހަކަ ދެއްކޭނެ ނަމުގަ ޔޫނިއަންއިން އިސްނަގައިގެން ސްކޫލްތަކުގަ ހާއްސަ ސެޝަންތަކެއް ކުރިއަށް ގެންގޮސްފާވާނެ. މި ސެޝަންތައް ކުރިއަށް ގެންގޮސްފާވަނީ ދާލް ބަނޑިދޫ ސްކޫލްގަޔާ ހުޅުމާލޭގެ ހުރަވީ ސްކޫލްގަ. މި ސެޝަންތައް ނަގައިދެއްވާފާވަނީ ދަރިވަރުންގެ ޔޫނިއަންގެ އެޑްވައިޒަރީ ބޯޑްގެ ކުރީގެ މެމްބަރު އަލްފާޟިލް ޢަލީ އަމީރު. އަދި ހާއަލިފް ހޯރަފުށީގަ ކުރިއަށް ގެންދެވުނު މޯޓިވޭޝަނަލް ސެޝަންގަ ޔޫނިއަންގެ ފަރާތުން ފެސިލިޓޭޓަރެއްގެ ގޮތުގަ ޔޫނިއަންގެ ކުރީގެ ރައީސް އަލްއުސްތާޛް ޢަލީ ރަޝީދާ، އެސްއެސްއެލްގެ ރައީސް އަޙްމަދު ސަދޫފް މޫސާ ވަނީ ބައިވެރިވެލައްވާފަ. ހަމަ މީގެ އިތުރުން ދިވެހިރާއްޖޭގެ އަޑުން ކުރިއަށް ގެންދިޔަ ފަހިދޫ ބަހުސް މުބާރާތާ، ދިވެހިބަހުގެ އެކަޑަމީން ކުރިއަށް ގެންދިޔަ ޤައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތުގެ އިތުރުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދިޔަ ޤައުމީ ގުރުއާން މުބާރާތުގަ ދަރިވަރުންގެ ޔޫނިއަންގެ މެމްބަރުން ވަނީ ބައިވެރިވެފަ. ކުޅިވަރު ހަރަކާތެއް ގޮތުގަ އެންމެ ފާހަގަކޮށްލެވެނީ 2019 ވަނަ އަހަރުގެ ފަހުން ފުރަތަމަ ފަހަރަށް މަތީ ތައުލީމް ފޯރުކޮށްދޭ މުއައްސަސާތަކުގެ މެދުގަ ބޭއްވޭ އެންމެ ބޮޑު ހަރަކާތް، އެމްއެންޔޫއެސްޔޫ ފުޓްސަލް ފިއެސްޓާ 2022 ވަނަ އަހަރުގެ ތެރޭގަ ބޭއްވިފާވާކަން. މިއީ މި މުބާރާތް ބޭއްވުނު އަށްވަނަ ފަހަރު. މި މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސަރަކީ އެމްޔޫ ސްޓޯރގެ ލެކްނޯ ބްރޭންޑް ކަމަށްވާއިރު، ކޯ ސްޕޮންސަރަކީ ޔުނިވަރސިޓީގެ ކުންފުނި ޔުނިވިއާ ހޯލްޑިންގްސް. މީގެ އިތުރުން އަށްވަނަ އިންޓަ ފެކަލްޓީ ވޮލީބޯޅަ މުބާރާތް އަދި ކޮލެޖް ޔުނިވަރސިޓީތަކަށް ހުޅުވާލައިގެން ފުރަތަމަ ފަހަރަށް އެމްއެންޔޫއެސްޔޫ ހަޔަރ އެޑިއުކޭޝަން ވޮލީބޯލް ޗެމްޕިއަންޝިޕްގެ ނަމުގަ މުބާރާތެއް ބާއްވާފައިވާނެ. ހަމަ އެހެންމެ 10 ވަނަ އަހަރީ ދުވަހުގެ މުނާސަބަތުގަ އެކުވެރި މައިދާންގެ ނަމުގަ ކުރިއަށް ގެންދިޔަ އާއިލީ ހަވީރާ އެމްއެންޔޫއެސްޔޫ ޕްރެޒެންޓްސް ދަ ނެކްސްޓް ލެވެލްގެ ނަމުގަ ބޭއްވި ޓެލެންޓް ޝޯ ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އެމްއެންޔޫއެސްޔޫ ޝެޓް ސްކެރަމް މުބާރާތާ، އެމްއެންޔޫއެސްޔޫ ބީއެސްއެސްއޭގެ ފީފާ ޓޯނަމެންޓާ، މެޑިކޯސްގެ ޗެސް ޓޯނަމެންޓް އަދި ފެސާގެ އިޝާރާތް މުބާރާތް ވެސް ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން އެކި ގޮފިތަކުން ފަންޑްރައިޒިން ހަރަކާތްތަކާ، ވެލްކަމް ނައިޓްތަކާ، ތަފާތު ދުވަސްތައް ފާހަގަކުރުމަށް އެކި ހަރަކާތްތައް ވަނީ ކުރިއަށް ގެންގޮސްފަ. ހަމަ އެހެންމެ އެސްއެސްއެލްގެ ފަރާތުން އިސްނަގައިގެން ހެލްޕް ޕާކިސްތާންގެ ނަމުގަ ފެށި ކެމްޕޭނަކީ ވެސް މިއަހަރު ހިންގާފައިވާ މުހިއްމު ހަރަކާތެއް. މީގެ އިތުރުން އައިޔޫއެމްއެސްޔޫއިން ބޭއްވި ހޭންޑްބޯޅަ މުބާރާތާ، ވީސީއެސްއޭއިން ބޭއްވި ބާސްކެޓްބޯޅަ މުބާރާތުގަ ދަރިވަރުންގެ ޔޫނިއަންއިން ވަނީ ދެވަނަ ޑިވިޝަންގަ ގައުމީ ޔުނިވަރސިޓީ ތަމްސީލްކޮށްދީފަ. ހަމަ މިއާއެކު އެމްއެންޔޫއެސްޔޫ އެނުއަލް ކޮމިއުނިޓީ ޓްރިޕް ބޭއްވިފައިވާއިރު، ރަމަޟާން މަހާ ދިމާކޮށް ބޭއްވުނު މާހެފުމުގެ ހަރަކާތް ފާހަގަކޮށްލެވޭ. އަދި ގައުމީ ޔުނިވަރސިޓީގެ ފަހި ސުފުރާ އަދި ފަހި ކުތުބުހާނާ ފަދަ ހަރަކާތްތަކުގަ ދަރިވަރުންގެ ޔޫނިއަންއިން ވަނީ ފުރިހަމަ އެއްބާރުލުން ދީފަ. އަދި އެމެރިކަން ސެންޓާ އަދި ޕްރޮމިސް ޕްރޮޖެކްޓް ގުޅިގެން ކުރިއަށްގެންދިޔަ ސާފުކުރުމުގެ ހަރަކާތުގަ ޔޫނިއަންއިން ވަނީ ބައިވެރިވެފަ. އަދި ޔޫތް ލީޑަރސް ނެޓްވޯކުން ޝަވިޔަނި މިލަންދޫގަ ބޭއްވި ފޯރަމްގަ ޔޫނިއަންގެ ހަތަރު ދަރިވަރުން ވަނީ އޮފިޝަލުންގެ ގޮތުގަ ބައިވެރިވެފަ. އަދި ކެމްޕަސް ގޮތްޕެއް ކަމުގަވާ ދޮންދީނިގެ ފަރާތުން ބޭއްވި ފްރެޝާސް ނައިޓާ، ބައިނަލްއަޤްވާމީ ބަޔޯޑައިވަރސިޓީ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ބޭއްވި ކެމްޕަސް ފެހިކުރުމުގެ ހަރަކާތާ، އަންހެނުންގެ ދުވަސް ފާހަގަކުރުމަށް ބޭއްވި ހަރަކާތް ވެސް ފާހަގަކޮށްލެވޭ. އައިޔޫއެމްގެ ހޭންޑްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަމާ، ފިރިހެން ޑިވިޝަންގެ ފެއާޕްލޭ ޓީމަކަށް ހޮވިފައިވަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީ ތަމްސީލްކޮށް އެމްއެންޔޫގެ ދަރިވަރުންގެ ޔޫނިއަންއިން. އަދި ވީސީއެސްއޭގެ ބާސްކެޓްބޯޅަ މުބާރާތުގެ 5 އޮން 5 ކެޓަގަރީން ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދާފައިވާއިރު، 3 އޮން 3 ކެޓަގަރީން އަންހެން ޑިވިޝަންގެ ރަނަރަޕްކަން ހޯދާފައިވަނީ ވެސް އެމްއެންޔޫ ތަމްސީލްކޮށް އެމްއެންޔޫގެ ދަރިވަރުންގެ ޔޫނިއަންއިން. ހަމަ އެހެންމެ ހަޔަރ އެޑިއުކޭޝަން ވޮލީބޯލް ޗެމްޕިއަންޝިޕްގެ އަންހެން އަދި ފިރިހެން ޑިވިޝަންގެ ޗެމްޕިއަންކަން ވެސް އެމްއެންޔޫ ތަމްސީލްކޮށް އެމްއެންޔޫގެ ދަރިވަރުންގެ ޔޫނިއަންއިން ވަނީ ހޯދާފަ. މީގެ އިތުރުން ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ދެވަނަ އަދި ތިންވަނަ އެމްއެންޔޫގެ ދަރިވަރުންނަށް ލިބިފައިވާއިރު، ވާހަކަދެއްކުމުގެ ޤައުމީ މުބާރާތުގެ ޖަމިއްޔާތަކުގެ ކެޓަގަރީން ދެވަނަ ހޯދާފައިވަނީ އެމްއެންޔޫގެ ދަރިވަރުންގެ ޔޫނިއަންއިން. އެމްއެންޔޫއެސްޔޫ ބޮޑުބެރު ގްރޫޕް އުފެދިފައިވަނީ 2019 ވަނަ އަހަރު ކަމަށްވާއިރު، މި ގްރޫޕްގެ ތެރެއިން ޑާންސް ގްރޫޕްގެ ހަރަކާތްތެރިވާން ފެށީ 2021 ވަނަ އަހަރު. މި ގްރޫޕްތަކުން 2022 ވަނަ އަހަރުގެ ތެރޭގަ ވަނީ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފަ. ދަރިވަރުންގެ ޔޫނިއަންގެ އިންޓަ ފެކަލްޓީ ވޮލީ މުބާރާތާ، ފުޓްސަލް ފިއެސްޓާ ހުޅުވުމުގެ އަދި ނިމުމުގެ ރަސްމިއްޔާތުތަކުގަ މި ގްރޫޕްތަކުން ވަނީ ޕާފޯމް ކޮށްފަ. އަދި ޔޫނިއަންގެ އެކުވެރި މައިދާން ހަރަކާތާ، ނެކްސްޓް ލެވެލް ޓެލެންޓް ޝޯގަ ވެސް ޕާފޯމް ކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. ހަމަ އެހެންމެ، ޔޫނިއަންއިން ބޭއްވި މާހެފުމުގަ ވެސް ބޮޑުބެރު ގްރޫޕުން ވަނީ އެ ދަރިވަރުންގެ ހުނަރު ދައްކާފަ. އަދި ޤައުމީ ޔުނިވަރސިޓީގެ ގިނަ ހަރަކާތްތަކެއްގަ މި ގްރޫޕްތަކުން ވަނީ ޕާފޯމް ކޮށްފަ. މި ހަރަކާތްތަކުގެ އިތުރުން ޔޫނިއަންގެ ގޮފިތަކުގެ ހަރަކާތްތަކުގަ ވެސް ބޮޑުބެރު ގްރޫޕާ ޑާންސް ގްރޫޕުން ވަނީ ހަރަކާތްތެރިވެފަ. މީގެ ތެރޭގަ ލޫމޯސް، ހަވާސް ޝޯ އަދި ގޮފިތަކުން ބޭއްވި ވެލްކަމް ނައިޓްތަކާ، އެފްއެޗްޓީއެސް ޑިގްރީ ދަރިވަރުންގެ އިވެންޓްތައް ފާހަގަކޮށްލެވޭ. ހަމަ މިއާއެކު ޔުނިވަރސިޓީން ބޭރުގެ ބައެއް ހަރަކާތްތަކުގެ ތެރޭގަ ކުޑަވިލިނގިލީގަ ޕާފޯމް ކުރުމާ، އެޗްޑީސީގެ މާހެފުމާ، ހޯމް މިނިސްޓްރީ އަދި ވައިއެލްއެންއިން ބޭއްވި ކުޑަކުދިންގެ ހަވީރުގެ އިތުރުން އައިޖީއެމްއެޗުން ސޯޝަލް ސެންޓަރުގަ ވޯލްޑް ލަންގް ޑޭ ފާހަގަކުރުމަށް ބޭއްވި ހަރަކާތުގަ ޕާފޯމް ކޮށްފައިވޭ. މިއާއެކު ގޯލްޑަން ފުޓްސަލް މުބާރާތުގެ ހުޅުވުމުގެ ރަސްމިއްޔާތާ، ނިމުމުގެ ރަސްމިއްޔާތު އަދި އެފްއޭއެމް ޕްރިމިއާ ލީގް ލޯގޯ ރިލީޒް ކުރުމުގެ ރަސްމިއްޔާތަކީ ގައުމީ ލެވެލްގަ ޕާފޯމް ކުރެވުނު ހަރަކާތްތަކެއްކަން ފާހަގަކޮށްލެވޭ. ހަމަ އެހެންމެ ބޮޑުބެރު ގްރޫޕުން ވަނީ ރަމަޟާން މަހުގެ ތެރޭގަ ކޮއްތުހަޓުގަ ރޯދަވިއްލުމެއް ކުރިއަށް ގެންގޮސްފަ. އަދި މި ދައުރުގެ ތެރޭގަ ބޮޑުބެރު ގްރޫޕުން ވަނީ މުޅިން އާ މޭޝަޕް ލަވައެއް ރިލީޒް ކޮށްފަ. 2018 ވަނަ އަހަރުން ފެށިގެން ލީޑާސް ގްރޫޕްގެ ތެރެއިން މީޑިއާ ޓީމްގެ ނަމުގަ ވަނީ ޓީމެއް އުފައްދާފަ. 2022 ވަނަ އަހަރަކީ ޔޫނިއަންގެ މީޑިއާ ޓީމު އެންމެ ބޮޑަށް ހަރަކާތްތެރިވެފައިވާ އަހަރުކަން ފާހަގަކޮށްލެވޭ. މިވަގުތު ޔޫނިއަންގެ މީޑިއާ ޓީމްގަ ޖުމްލަ 27 މެމްބަރުން ހިމެނޭއިރު، މިއަހަރުގެ ތެރޭގަ މީޑިއާ ޓީމްގެ މެމްބަރުން ތަމްރީން ކުރުމަށް ތަފާތު ތިން ޕްރޮގްރާމެއް ހިންގާފައިވޭ. މި ޕްރޮގްރާމްގެ ތެރެއިން ދަރިވަރުން މީޑިއާގެ ތަފާތު އެކި ޕްލެޓްފޯމްތަކާ ހުނަރުތަކަށް އަހުލުވެރި ކުރުވާފައިވާނެ. އެމްއެންޔޫއެސްޔޫ މީޑިއާއިން ތަމްރީންވެގެން ނިކުތް އެތައް ދަރިވަރުންނެއް މިހާރުވެސް ދިވެހިރާއްޖޭގެ އެކި މީޑިއާތަކުގެ އިސް ސަފުގަ މަސައްކަތް ކުރާކަމީ އަޅުގަނޑުމެން އަބަދުވެސް ފަޚުރުވެރިވާ ކަމެއް. ދަރިވަރުންގެ ޔޫނިއަންގެ މީޑިއާ ޕްލެޓްފޯމްތަކުގެ ގޮތުގަ ޔޫނިއަންގެ ވެބްސައިޓާ، ފޭސްބުކް ޕޭޖްގެ އިތުރުން ޓުވިޓާ ހޭންޑަލް، އިންސްޓަގްރާމް އެކައުންޓް، ޓެލެގްރާމް ޕަބްލިކް ޗެނަލް އަދި ޔޫޓިއުބް ޗެނަލް އަންނަނީ ހިންގަމުން. އަދި ސިލްސިލާ ގޮތެއްގަ ކޮންމެ މަހަކު ނެރެމުން އަންނަ ދަންމަރު މަޖައްލާގެ ހުރިހާ އަދަދެއް މިދައުރުގެ ތެރޭގަ ވަނީ ޝާއިޢު ކުރެވިފަ. މީގެ އިތުރުން މުޅިން އަލަށް ޔޫނިއަންގެ ޓިކްޓޮކް އެކައުންޓެއް ވަނީ ނޮވެމްބަރު މަހުގެ ތެރޭގަ ތައާރަފް ކުރެވިފަ. މި ހުރިހާ ޕްލެޓްފޯމްތަކެއްގެ މަސައްކަތެއްގަވެސް ޔޫނިއަންގެ މީޑިއާ ޓީމްގެ މެމްބަރުންނަށް މަސައްކަތްކުރުމުގެ ފުރުސަތު ވަނީ ދެވިފަ. އެމްއެންޔޫއެސްޔޫ މީޑިއާއިން ޔޫނިއަންގެ ހުރިހާ ހަރަކާތެއްގެ އިތުރުން، އެމްއެންޔޫގެ ބައެއް ހަރަކާތްތަކާ ޔޫނިއަންގެ ގޮފިތަކުގެ ބައެއް ހަރަކާތްތައް ކަވާ ކުރަމުން އަންނަކަން ފާހަގަކޮށްލަން. ދެގޮތެއް ނުވެ އަބަދުވެސް އަޅުގަނޑުމެން އެދޭ ކޮންމެ ކަމެއްގަ އެހީތެރިކަމާ އެއްބާރުލުން ދެއްވާ ލޮބުވެތި ވައިސް ޗާންސެލާ ޑޮކްޓަރ މުޙައްމަދު ޝަރީފާ، ޑީން އޮފް ސްޓޫޑެންޓްސް އަދި ޑީވީސީންގެ އިތުރުން އެމްއެންޔޫގެ އެކިއެކި ޑިޕާޓްމަންޓްތަކުގެ ބޭފުޅުންނަށް ޔޫނިއަންގެ އެންމެހާ މެމްބަރުންގެ ނަމުގަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު އަދާކުރަން. އަދި މި ޖަމިއްޔާއިން އިންތިޒާމްކުރާ އެކިއެކި ހަރަކާތްތަކުގަ އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވާ އެންމެހާ ފަރާތްތައް އިޖްމާލީ ގޮތެއްގަ މި ޝުކުރުގެ ލިސްޓުގަ ޝާމިލް ކުރަން. މީގެ އިތުރުން ޔޫނިއަންގެ އެޑްވައިޒަރީ ބޯޑުގެ މެމްބަރުންނާ ގޮފިތަކުގެ އިތުރުން ދެގޮތެއް ނުވެ ސާބިތުވެ ތިއްބަވާ ޔޫނިއަންގެ ލީޑަރުން ކެނޑި ނޭޅި ދެއްވި އެއްބާރުލެއްވުމާ އެހީތެރިކަމަކީ މި ދައުރުގެ ހަރަކާތްތައް ފުރިހަމަކަމާއެކު ނިންމާލުމަށް ލިބުނު އެންމެ ބޮޑު ހިތްވަރުކަން ފާހަގަކުރަން. އަޅުގަނޑުމެން 10 ވަނަ ދައުރުގެ ހިންގާ ކޮމިޓީ މެމްބަރުން ތިބީ އެކަކު އަނެކަކަށް ވާގިވެރިވެ އެކަތިގަނޑެއްގެ ގޮތުގަ. މި ޓީމުން މަސައްކަތްކުރީ ކަންކަން ފަހަށް ބެހެއްޓުމުގެ ބަދަލުގަ ދުވަހުން ދުވަހަށް ހުރިހާ ކަމެއް ނިންމުމަށް. އަދި ދައުރު ނިމިގެން ދާއިރު ހުރިހާ ލިޔެކިޔުމެއް ނިންމާ މެމްބަރުންނަށް ފެންނާނެހެން ބެހެއްޓުމަށް. އެގޮތުގެ މަތިން ޔޫނިއަންގެ އަހަރީ ރިޕޯޓްތައް ޔޫނިއަންގެ ވެބްސައިޓުން ފެންނާނެ ގޮތް ހެދުމުގެ މަސައްކަތް މިހާރު ވަނީ ފަށާފަ. ކޮވިޑް-19އަށް ފަހު ހަރަކާތްތައް އެންމެ ފުރިހަމައަށް ކުރިއަށް ގެންދިއުމުގެ ފުރުސަތު ލިބުނީ އަޅުގަނޑުމެންގެ ޓީމަށް ކަމުގަ ވާތީ، އެކަން އެންމެ ފުރިހަމައަށް އަދާކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރިން. ކުރީގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމާއެކު އާ ހަރަކާތްތައް ތައާރަފް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ކުރިން. ގޮފިތަކާއެކު ގާތުން މަސައްކަތްކޮށް، ގޮފިތައް ކުރިއެރުމަށް އަޅުގަނޑުމެން ހާއްސަ އިސްކަމެއް ދިނިން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ލޯބިވާ ލީޑަރުންނާއެކު ތަފާތު ގިނަ މަސައްކަތްތަކެއް ކޮށް، އެ ލީޑަރުންގެ ކުރިމަގު އުޖާލާ ކުރުމަށް އަޅުގަނޑުމެން ގިނަ މަސައްކަތްތަކެއް ކުރެވޭތޯ ބެލިން. އަޅުގަނޑުމެންގެ ކޮންމެ ކާމިޔާބީއަކީ ޔޫނިއަންގެ ކުރީ ދައުރުތަކުގަ މެމްބަރުން ކޮށްފަވާ މަސައްކަތްތަކުގެ ފޮނި ނަތީޖާކަން ކަށަވަރު. ޔޫނިއަންގެ ހުންގާނު 11 ވަނަ ދައުރުގެ ހިންގާ ކޮމިޓީ މެމްބަރުންނާ މިރޭ އަޅުގަނޑުމެން މި ހަވާލުކުރަނީ ފަޚުރުވެރިކަމާއެކު. ޔޫނިއަންގެ ކުރިއެރުމާ ޔޫނިއަންގެ ކާމިޔާބުގެ ރަން ތާރީޚުގަ އިތުރު ސޮފްހާއެއް ލިޔެވިއްޖެކަމުގެ ފޮނި އިހުސާސުގަ. ޔޫނިއަންގެ ހިންގުމާ މިއަދު އަލްވަދާޢު ކިޔަން ޖެހުމަކީ އަޅުގަނޑުމެންނަށް ތަފާތު އިހުސާސްތަކެއް ކުރުވާ ކަމެއް. ތިޔަ ހުރިހާ ކުދިންގެ މަތިން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާންވާނެ. އަޅުގަނޑުމެން ތަފާތު މަގަކުން ދަތުރުކޮށް، ތަފާތު މާހައުލެއްގަ ވީ ނަމަވެސް، މި ޔޫނިއަންގެ ހަނދާންތައް އަޅުގަނޑުމެންގެ ހިތްތަކުގަ އަބަދުވެސް އާލާވެ ހުންނާނެ. މި ޔޫނިއަންއަކީ އަޅުގަނޑުމެންގެ ކުރިއެރުމަށް އެންމެ ބޮޑަށް އެހީތެރިވި އެއްތަނުގެ ގޮތުގަ އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާނުގަ ބަހައްޓާނަން. ތިޔަ ދަންމަރުން އަލިކޮށްދިނީ، ހިތްވަރުދެމުން މުސްތަގުބަލޭ، ތިޔަ ޔޫނިއަން އަދު ދެއްވެވީ، އުފަލާއެކީ ހަދިޔާއެކޭ. ތިޔަ ލޯބިވާ ހުރިހާ ކުދިންނާ ވަކިވުމުން ލޯ ތެމިދިޔަޔަސް، ތިޔަ އެކުވެރިންނާ ލީޑަރުން ހިތުގާ އަބަދު ހުންނާނެޔޭ. ޔޫނިއަންގެ 11 ވަނަ ދައުރުގެ މެމްބަރުންނަށް އިޚްލާޞްތެރި ތަހުނިޔާ ދަންނަވަމުން އަޅުގަނޑުމެން ވަކިވެލަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ކުރިއަށް އޮތް ދައުރަކީ މި ދައުރަށްވުރެވެސް ކާމިޔާބު ދައުރަކަށްވެ، މި ޔޫނިއަން އިތުރު ހަރުފަތަކަށް ގެންދާނެ ދައުރަކަށްވުން. އެމްއެންޔޫއާ އެމްއެންޔޫއެސްޔޫއަށް އުޖާލާ މުސްތަގުބަލެއް ދެއްވުން އެދި މާތް ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.